នេះជាកម្មវិធីផ្សាយវិទ្យុអាស៊ីសេរីនេះជាកម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរវិទ្យុអាស៊ីសេរីសូមស្វាគមន៍លោកអ្នកនាងទាំងអស់ពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកពីរដ្ឋធានី Washington ខ្ញុំបាទហេងសកលសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតក៏សូមជម្រាបសួរអស់លោកអ្នកកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃពុធ10កើតខែស្រាបឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី2ខែសីហាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅរដ្ឋាភិបាលនិងបណ្ឌិតអង្គការ AIM ចេញពីកម្ពុជាដោយចោទថាបានប្រមាថស្ត្រីខ្មែរលោកហ៊ុនសែនប្រមាណថាកម្ពុជាជាកន្លែងកប់ខ្មោចគណបកប្រឆាំងបើបន់ឲ្យនាយករដ្ឋមន្ត្រីឆ្លាប់គណបកសមរាសីមិនទាន់សម្រេចប្តូរឈ្មោះជាផ្លូវការនៅឡើយដោយរងចាំធ្វើសមាជបកជាមុនសិនប៉ូលីសខេត្តតាកែវបញ្ជូនបរិសុទ្ធដែលបង្ហោះសារលើ Facebook ថាវៀតណាមចាប់ក្មេងទៅតុលាការរួមនឹងព័ត៌មានផ្សេងទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពិស្ដាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបញ្ជាឲ្យបណ្ដេញអង្គការអាមេរិកមួយឈ្មោះមេត្រីអន្តរជាតិឬហៅថា AIM ចេញពីកម្ពុជាលោកហ៊ុនសែនចោទថាអង្គការនេះប្រមាថស្ត្រីខ្មែរថាម្ដាយយកកូនទៅលក់ឲ្យបម្រើផ្លូវភេទតែទងបញ្ហានេះមន្ត្រីអង្គការសង្គមស៊ីវិលស្នើឲ្យរដ្ឋាភិបាលស៊ើបអង្កេតដោយឯករាជ្យស្វែងរកការពិតជុំវិញការចោទប្រកាន់នេះដើម្បីជៀសវាងការរិះគន់ពីមជ្ឈដ្ឋាននានាថាវិធានការនេះបង្កប់នូវរូបភាពគំរាមកំហែងដល់អង្គការសង្គមស៊ីវិលបាទលោកថាកាត់យ៉ារាយការណ៍ព័ត៌មាននេះលោកហ៊ុនសែនអះអាងថាក្នុងឋានៈលោកជានាយករដ្ឋមន្ត្រីកម្ពុជាគឺមិនអាចទទួលយកបានឡើយនូវការប្រមាថរបស់អង្គការក្រៅរដ្ឋាភិបាលមួយឈ្មោះមេត្រីអន្តរជាតិហៅកាត់ថា AIM បន្ទាប់ពីអង្គការមួយនេះបានផ្ដល់ព័ត៌មានដល់ទូរទស្សន៍ CNN របស់អាមេរិកនិងទូរទស្សន៍ ABC អូស្ត្រាលីដែលបានផ្សាយថាក្មេងស្រីកម្ពុជាត្រូវបានម្ដាយលក់ឲ្យបម្រើផ្លូវភេទលោកហ៊ុនសែនចោទថាការផ្ដល់ព័ត៌មាននិងការចុះផ្សាយបែបនេះគឺជាការប្រមាថកិត្តិយសស្ត្រីខ្មែរដ៏ធ្ងន់ធ្ងរមួយហើយលោកបានបញ្ជាឲ្យក្រសួងមហាផ្ទៃនិងក្រសួងការបរទេសនិងសហប្រតិបត្តិការអន្តរជាតិបិទអង្គការមួយនេះដោយមិនអាចអត់អន់ឲ្យបានឡើយហើយខ្ញុំដាក់បញ្ជាឲ្យរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃនិងក្រសួងការបរទេសពិនិត្យមើលឲ្យបិទចោលភ្លាមនៅទៅលើបែបនេះគឺមិនអាចទទួលយកបានទេហើយមើលយុវជនក៏មកមានប្រមាថតើយើងមានសមត្ថភាពអញ្ចឹងទេយើងពិតជាមានសមត្ថភាពតែមិនអាចប្រមាថលោកហ៊ុនសែនថ្លែងដូច្នេះក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតនៅព្រឹកថ្ងៃទី1ខែសីហាលោកហ៊ុនសែនក៏បានស្នើដល់ស្ថានទូតសហរដ្ឋអាមេរិកស៊ើបអង្កេតចំពោះអង្គការមួយនេះបន្ថែមពីនេះលោកថានឹងឈានដល់បាត់អង្គការដទៃផ្សេងទៀតដែលជាប់ពាក់ព័ន្ធនឹងករណីនេះហើយនឹងទទួលចិញ្ចឹមកុមារទាំងអស់ពីអង្គការដែលបាត់កាលពីថ្ងៃទី25ខែកក្កដាទូរទស្សន៍ CNN បានចុះផ្សាយរបាយការណ៍មួយដោយដាក់ចំណងជើងថាក្មេងស្រីកម្ពុជាត្រូវបានម្ដាយលក់ឲ្យបម្រើផ្លូវភេទដោយមានបញ្ចូលរបាយការណ៍របស់អង្គការមេត្រីអន្តរជាតិនិងសម្ភារស្ត្រីជាជនជាតិវៀតណាមរស់នៅកម្ពុជាមួយចំនួនផងរដ្ឋលេខាធិការក្រសួងមកផ្ទៃលោកប៉ុលឹមមានប្រសាសន៍ថាលោកមិនអាចប្រាប់លម្អិតបានទេខណៈដែលមន្ត្រីជំនាញកំពុងស្រាវជ្រាវអំពីប្រវត្តិរបស់អង្គការ AIM នៅឡើយក្រោយមានបទបញ្ជាពីលោកនាយករដ្ឋមន្ត្រីមិនដឹងទេស្ទើរតែមើលខ្លឹមសារឡើងវិញទាំងអស់ទី1ច្បាប់បានចុះអត់ទី2ទី2នឹងខុសអីខ្លះយ៉ាងណាជុំវិញករណីទាំងអស់នេះខាងអង្គការមេត្រីអន្តរជាតិបានសម្រេចមិនផ្ដល់បទសម្ភាសន៍ដល់អ្នកសារព័ត៌មានអាស៊ីសេរីឡើយដោយរងចាំការស្រាវជ្រាវរបស់ក្រសួងមកផ្ទៃសិនរីឯប្រធានគ្រប់គ្រងផ្នែកអង្គហេតុនៃអង្គការសិទ្ធិមនុស្សលីកាដូលោកអំសំអាតមានប្រសាសន៍ថាលោកមិនគ្រប់គ្រងទេចំពោះអង្គការណាដែលធ្វើខុសច្បាប់នោះប៉ុន្តែរដ្ឋាភិបាលត្រូវតែមានការស៊ើបអង្កេតដោយឯករាជ្យដើម្បីបង្ហាញភស្តុតាងដល់សាធារណមតិជាតិនិងអន្តរជាតិឲ្យបានដឹងថាតើការស្រាវជ្រាវនោះបានរកឃើញបទល្មើសអ្វីខ្លះហើយសកម្មភាពអង្គការនោះបានប៉ះពាល់ដល់កិត្តិយសជាតិនិងប្រជាជនកម្ពុជាកម្រិតណាលោកបន្តថាប្រសិនបើរដ្ឋាភិបាលឆាប់រហ័សក្នុងការបិទដោយមិនមានការស៊ើបអង្កេតនិងបង្ហាញភស្តុតាងត្រឹមត្រូវទេអាចនឹងបណ្តាលឲ្យមានការយល់ច្រឡំថាការបិទនេះគឺពាក់ព័ន្ធនឹងការគំរាមកំហែងដល់អង្គការក្រៅរដ្ឋាភិបាល
ยังตัวอย่างนั้นก็ยังเคยจะเรียนการสืบสังเกตวัยล้านมนต์หนึ่งสำหรับนั้นก็ยังทำการสืบสังเกตทางบ้านสมบัติล้อให้ถึงอัลบังฮายอย่างที่ข้อตั้งให้ในบัตรเบอร์แข่งไล่ก็โดยเฉพาะบัตรเอ็นจีโอไอถึงอ้อนั้นดับไปกับอ้อยตาเทียนดับมาเตจีถึงอันตรายจีนั้นเกี่ยวกับความฉลาดอาซีสไรมันไอสมการฉลาดตอบปีนี้น้องเปียกระทรวงการบอร์เตลุกจุ่มสันดีบานเต้ในท้ายตีมวยไข่ใส่ฮะโดยตุลุสับโจลปมเมียนเนตตัวตูล องค์การมิตรอันตรายจีบันบังคับในขนมประเทศกัมพูชีในชนะมวยป้วนประมวลรอยแปดสับประบายได้จีองค์การมนุษยธรรมมุ่ยเมียนตีสนาการในรัฐแคลิฟอร์เนียสหรัฐอเมริกจะไปชนะปีป้วนปรามอดอลปัจจุบันองค์การนี้บันบังไว้มาประดับเลยกระจายประชังหนึ่งอำเภอที่สเพียเพลเพชรเลือกออกมาเตะเต็นการในนิดได้สถานตูตสหรัฐอเมริกบันชลัยตอบตามอีเมลท่าประเทศกัมพูชีบันบอกจุ่มเฮียนกูอีกกว่าชัด จมพุสกรรมเพียบการเงียบประโยชน์ประชังหนึ่งการจุนโดเพลเพชรกุมาโดยเดือดเตอร์บานตัวตูสควอลขนมระบายการเจริญขนมเปรตทำไมนี้ได้กระทรวงการบริเตสหรัฐอเมริกรัฐบาลสหรัฐอเมริกมีมูลตระหนักเพียบจมพุกการโจรมขนมกระจายต่างนี้ตัวใบจียังน่าอุปสรรคในแต่กัดไม่เหนื่อยสถานตูสหรัฐอเมริกชื่อเจตหาองค์การกลางรัฐบาลดาร์สกัมให้สหการยังจัดสรรจิมูรัฐบาลนึ่งสหกรมอันตรายชิดคือจะผลิตมือดอสำคัญครั้งนะขนมการดอสไลปัญหาระบบบ่มพิ้นเลือกออกมา ขนมทากระชาอาซีเซรีพนุ่มปิงบาดลุดในกัญญาจิตติเมตรัยซาปอร์เมน CNN กาปิดให้องค์กรมาสลมันบานปรับในซาปอร์เมนขนมศกทาครูนตายแต่ซาจุมโฮแปะปอนนังสกเรย์ริกาเรื่องจุดโดเพลเพนในกัมพูชีนุตดาย CNN บัญญัติบรรทัดฐานเรื่องราวในขนมสกเรย์ทางการนุคือบานมาปิกาซื้อบังเกิดมุ้ยกาปิชามปีปอนด์ดับใบปนตายเกิดก่อสมควรคืนท้าเมียนกาวิวอดดอยเมียนจำนัดกาปีอัญญาโทในกัมพูชีภายในปัจจัยโตในสถานการณ์ระบอบกระดาปะนโยบายเป็นมาดอง ลูกนายกรัฐมนตรีฮุนเซนปานปรมเมียนจัดประเทศนาการคณะปะประชังจิตทำไมมาดองเทียดประสันปานในจองเกงจนได้นโยบายปิกาสลับระบอบลูกตามบทได้สังคมเฟซบุ๊กในวิทยุปัญหาสังคมนั่งนโยบายโยคืนท่าเรื่องนี้คือมันอาการหลังจมพวกคณะปะประชังโดยการปรมเมียนระบอบลูกนายกรัฐมนตรีฮุนเซนอุตีบาสูมสลับสิกเรเดการะบอบลูกมอมมารีรอดอัมพีเรื่องนี้ ประเทศคณะปะปิจิจวนการเมืองเชียบานอัมพีวเนียวจะทำไมเทียดแต่ไม่ได้รวมคณะปะสกุลเชียโดยประเมียนท่าเต่ากรุบกรองสกามจุนนั่งเนี่ยความตัวปะในบานละอจีพิเศษการเฟอร์นโยบายแต่จองจำนวนชิรุลฮูฮัดจมพวกการประมาทอายุจิวรบอลลูกตามระยะการสอบสายในเลือบันไดสังคม การแถลงโดยนายรบอลลูกคุณแสนเผยหลังการติดประกาศที่มวยไทยหาเนื้อจมพวกมุ่งในสัตว์รอบปอนเนี่ยได้ตัดตัวสัญญาบัตรนกอบไปขนมตีกรงพนมเปิง ลูนิโยรัฐมนตรีประเมียนทาเลือกนี้การดักเตือนจุ่มโปสกามาจนนัทนากรมันตอนกรุบกรอนตีปูปัญหานี้บ่มีดึงนอมปะมันพร้อมเอาเปิดเตี้ยเนี่ยจูบกรอกรอมุนเกย์คือปะประชังในเฮาเวียเจ็ดตีกันไล่กอกมาอย่าบอกฮัลโลฮัลโลจำนั่งฮัลโลบ้านมาปิกาสลับระบอบฮุนเซนเวียนเมียนจำนวนตะเชียงการเดตุกเอาฮุนเซนในรูขยำส่งดักเตือนซาจิตไป บ่อฮอลโลเกงจำนวนปีการสลับระบอบคนแสนนายนั่งกรุ๊ดหน้าเฮยในปุ่มแมนจีเรื่องทำไมลาวจุ่มโปกาประเมียระบอบลูกคนแสนมาเลือกคณะปะประชังลูกนายโยรัฐมนตรีแต่งปราบปรามเบติกาดับเบียบนี้หายเบียประหารได้กู้คือคณะปะประชังจะยึกงอบขนมปีกลาเมกจุ่นการลูกคนแสนแทนแต่งกับเรียมผู้ตุ้งสังเกตแทนเตี๋ยพองบ่ปะการอำนาจจันชนาวดนึกไปคลาดเตี๋ย ประเมียนปราประปอนตุลาการประสันบัตนาดักนอมหรือสกามจนกระดาปประชังประพฤติบอดละเมิดเชดามสอบถ่ายมีสมาชิกสเพียประสเพียนสกามจนนโยบายปะประชังกลุ่มปุงจวบคมจำนวนอัปรมวยเนื้อปอนทนีกีไปซอกราฟินิเรามีอดเดตมีปะประชังคือลูกสามเรืองสีในสมาชิกประสเพียคือในไตรทานานีเต้าบานตุลาการโครงพนมเป็นจอยประกันให้บังคับจัดเนรติครัวในร่วงเหล่ากราฟตี อาทิตย์ไรผมอายแกะโตเนี่ยนวมเพียกคณะปาสกุลเชียดลูกยมสวรรค์จุ่มโปซาประเมียนระบอบลูกคุณสายในบานพรีมเรียมตีนักไทยที่มวยใจหาลูกบรรดาลาวมองไฮในวิทยาปัญหาสังคมนักนโยบายโยกเคยถ่าเพราะแต่การตรับด้วยการประเมียนระบอบลูกนโยรัฐมนตรีปีพิกีนามวยนุเวียนึงเหมือนอาการลางบานตีลูกบรรดาทาดำใบกรุบกรองเสพการในบานเติมเต้านุกีกู้บังการในเมียนฉบับบินหล่อจริง
ติดกัวแต่จะเทือกฉบับติดตู้เตอร์ตัวเองแบบตอนกระทำแต่เนี่ยนะหรืออุ้มปื้อตอกสายแบบปอนเมียนแบบหนังมันกัวสำรองเตอร์เนี่ยนะไอ้เนี่ยนะที่อันนั้นบอกแจ้งเกี่ยวกับมิจฉาคือแจ้งเกี่ยวกับมิจฉาเอาตู้เตอร์แบบการประปรายประปอนมันได้สังคมมวยยะเปย์จงกล่าวนี่ยุบชนมวยจำนวนตราบานสมัติเกจจับครูนโปรแต่ประมาทหนึ่งกลุ่มเรียมไปสำหรับจิตวิญญาณในยุโรปทำเป็นไตรอุ่นแสน การพิการที่มาเผยปรามิถุนากันในเฟซบุ๊กมุ่ยมีนชมทางการวิธีหลบหลบแต่สบายบานมาเฮาดูเพียบตุ๊กชัยยนห์ให้เสด็จถ่าลูกคุณแสนบานสลับเฮาคุณน้องเปิดเผยดำเนินต่อปฏิบัติงานโดยสายตุ๊กยนห์องการมันแมนรัฐบาลและการปลุกระดมการเด็กขลังจมพัวในเรื่องนี้ยืดคุณรัฐบาลตามประปวนอินเทอร์เน็ตเนื้อการนี้อาจยังมีนจำนวนในจวบคมมีนการหลังโปรเตการปราบปรามบรรดาสังคมนี้ตามระยะการบัญชีมติ สังคมสวรรค์โยลเคยท้านิจการบัตรสตรีเพียบผู้หายตบรัฐบาลก่อปัญหาที่ตราบานรัฐบาลจะตุกถ้าในผู้เมนจิกาอันวัดเสด็จเป็นใจมติเหล่าคือจิกาบ่มเพียนเสด็จบกกลตวิ่งขยมมอมนีรัตอาซีเซรัยพนมเป่งบาดมนตรีจวนพวกคณะปะซอมรังสีอดังกาปิดคายตีมวยใส่หาถ้าคณะปะนี้ มันตอนพลัดโดชมุ่งจิตเพลการในหลายได้รงจำรอฮดดอลเปลสมาร์กนาปะได้กรุงทัวร์ในคายกัญญาขังบุกสมาชิกกระดาปะซอมนาซีคือลูกสาวจันเดชอดังทากรอยสมาร์กกระดาปะซอมนาซีนั่งเชื่อเรื่องชมุ่งทำไมหายพญาเตอร์กระซูมหาปเตยลูกบัญชีอธิษฐานชมุ่งทำไมนุมันประกาศทาชมุ่งกระดาปะเพลิงเตี้ยนุเตยดาวอย่าใส่เลือดอังสมาร์กเจียนเนสสมรัก สมัยรบกันนาปะซอมรังสีดำใบประดูชมุทไบนุปวลางกลอยเปลี่ยนดำนางเรียกนาปะประชิดจนการบุชีมานปลุยประดามหนึ่งจุ่มเจริญทัวร์วิสาตนาการฉบับสไนปีกนาปะนโยบายเลือกติปีดำใบประชางตอนดึกหรือเนี่ยได้จบโตได้ลุยโยรอมใจหุ่นแสนทลอปูสำหรับจอมชมุลูกซอมแรงซีแต่มาดอง กลายปีกนาปะซอมราซินีกนาปะสังกูจิตกอบานดอรูปลูกซอมราซีกันไตคเนจมวยลูกกำสขาเจนปิสลากนาปะระบกลวดได้ดาวจำนวนหมกเว้นในปิสลาวทารวมคเนสังกูจิตยิงฉบับสไนตีกนาปะนโยบายดาเมียนเพียบจำรงจำรานนี้ตระบานประมุกรอสไนตีลูกสายชมเจ้าฮาตเลคากาปิดไทตีมาภัยปรมไว้ขายกากระดาจำนวนประมาณสัตดาประอองบานยิงเจงเตอร์ปฏิจันดาใบปิดเดตเปรียริสกภิต สังคมสิเวอร์บานฮาวสิกไดสนาวิสาตนากรรมฉบับสไลติกนาปะนโยบายเลือกตีปีในชั้นปีปอนด์ดับปีทาจีฉบับอากระหูฮัดนึ่งเหมือนซอมฮัดพอรัฐมนตรีเลือกสไลทิฟนึ่งสึกบัญชีมติจงกลายบอกอ๋อขนงจำนำฉบับเนียนีกระดาปะประชังก่อจัดตุกฉบับนี้ทาจีฉบับบอมไบบอมบะสังคมขมายจำนายกระดาปะการอำนาจเว้นบานจัดตุกวิสาตนากรรมฉบับนี้ ถ้ามีนกูบ่มนองสำคัญบัมเบย์เรียงมันเอาตอนดึกนวมกระดาปะนโยบายบาดจำนายดาคาดกระปงชนะไอเดวิ้งปรเชียปรอดบุยจำนวนในคมสวายจุ่มกับปงไพคลาดหนึ่งปูรคลาติดเงื่อนชงอจำปูหายาโทตามภูมิดาดาวซัวปรเชียปรอดทากาปีบอชนาทเชื่อเรื่องกรมสาคมสังกัดตาปุกีบอชนาทเอาแต่หน้าปะนา จำนายอาญาโทบัญชาการสูนอมนี้คือดับใบทวีไปจากบอลอภิเษกประชีพปรวัตรแต่ความตัวกระนาปะประชิดจนกัมพูชีในตามภูมิดับใบเงินสูรกรุบกรองหนึ่งใจอ่ำน้อยเดินไทยหมกบาดหลุดจนเจท้ารายการป้อนมินิกรมปรวัตรีก้นประเทียนภูมิอนุนังสมาชิกภูมิแตงมาเผยปีภูมิขนงคมสายจุ่มสกุลเรียบเอียนในไทยตีมุ้ยไข่ใส่หาถ้าอาญาโทภูมิบานรมโลบสัตว์รูปบอลบกกลนังกะบอชนาทดอยสมงัด ปุเกทาริยะเปจียงปีซาปดาหายได้กรมการยี่กเนปะปริจิจนการปุจิธนาคมนังพุ่มบานดาสรองชมุนังเอาสมาชิกกลัวสายปุเกปฏิบัติไม่ได้โจเชียสมาชิกระบอกกเนปะคมสายชมปรอดมาเนะนังพุ่มสมัยได้ทลายขนงและขั้นสมันบรรจงชมุนังรูปทอดทางการปีปรักไทยปีสามสมวยไทยกากระดาเมียนสกามจุนกเนปะปริจิจนการปุจิจำนวนแปมเนะห้าปรอดเตอร์ส่วนน้อมเนปเตะระบอกชมุปัจสรเปนุอนุประเทียนพุ่มชมวีนิยจอม ชมุโลกถาบนไตเตียดเวจันช่ายปิสรอกหายกล่าวปิดดังท้ารูปโลกนังโอนสไรมันเนี้ยมันบอชนาความตรอกเนี่ยป้าปุจิจน จำนายบรอบไว้จำนายมันเนี่ยเตี้ยนเนื้อพุ่มจันหล่อเรนอดังท้าประปนโลกบานชลายแปรตรองตรองเตกันอนุประเทียนภูมิลูกโซ่สมบัตินังสมาชิกภูมิเนสไรส่วนสุพรรณอัมพีสันหลักชนะระบอกกวนบานบ้าเอาเกเนปะสังกูเจียเปนุเนี่ยตั้งปีมันบานซัวเอาไว้เตี้ยเต๋กรอนใต้กระวีกบ่าวรุ่ยนิยี่ขณีดาวจันปิเตียกวนชั่วเตปเตียปรวัตเซนเตี้ยดาวซัวสมนัวโดยขณีนี้
ជួនណភូមិគេទៀតគេសួរថាពូពួកឯងបោះឆ្នោតឲ្យគេអត់ខ្ញុំក៏ឆ្លើយទៅឆ្លើយថាអាសួរអញបោះអាណាអញអត់ដាំមិនថាយ៉ាងទេជាធិបតីមានហេតុអីបោះឆ្នោតហូចដល់មសួរចុះបាលាយនឹងទឹកប្រព័ន្ធលូក៏មសួរបងពលរដ្ឋបង្ហាប់ថាអញ្ញាធិបភូមិដែលជាសេនាធិការរបស់គណៈបកប្រជាជនកម្ពុជាថ្នាក់មូលដ្ឋានបានសន្យាផ្ដល់ប្រាក់ដល់សមាជិករបស់ខ្លួនចំនួន15ម៉ឺនរៀលក្នុងមួយគ្រួសារគឺនៅថ្ងៃបុណ្យភ្ជុំ
ក្រៅពីនេះក៏មានអំណោយជាសរងប៊ីចេងហើយនឹងបើកឲ្យនៅចន្លោះពេលនេះរហូតដល់ចិត្តថ្ងៃបោះឆ្នោតជាតិឆ្លើយតបនឹងបញ្ហានេះអនុប្រធានភូមិចន្លោះរៀនឃុំស្វាយជ្រុំលោកសូសម្បត្តិថាលោកនិងសមាជិកភូមិម្នាក់ទៀតពិតជាបានដើរសួរពលរដ្ឋក្នុងភូមិដូចនេះមែនដើម្បីធ្វើបច្ចុប្បន្នភាពអ្នកគាំទ្របកតាមការណែនាំរបស់មន្ត្រីគណៈបកថ្នាក់ឃុំដែលតម្រូវឲ្យធ្វើរួចនៅមុនថ្ងៃទី20ខែសីហាអ្នកគាំទ្រគណ
ឲ្យធ្វើអ្វីឡើយគុំណោមកយើងចង់បានកម្លាំងប្រជាជនក្នុងភូមិយើងសម្ដែងការស្មោះត្រង់ឲ្យពេចក្នុងភូមិប្រជាជនក្នុងភូមិឲ្យស្មោះត្រង់មកកុំឲ្យចិត្តតលក់នៃជាមួយមេភូមិណាខ្លះថាមេភូមិថាចេះប្រខ្លួនធ្វើអញ្ចឹងខ្ញុំគិតថាបើសិនតែមិនបោះបាក់ផ្សេងទៀតអើបោះទៅនឹងហេតុឈឺខ្មែរឯងខ្ញុំពូកាន់ចង់ដឹងតែប៉ុណ្្នឹងនេះមន្ត្រីអង្គការជាន់ខ្ពស់របស់គណៈកម្មាធិការដើម្បីបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌នៅកម្ពុជាលោកកនសវាងថ្លែងថាអាញាធរភូមិធ្វើការហួសតួនាទីនិងរំលោភសិទ្ធិពលរដ្ឋដែលច្បាប់បោះឆ្នោតបានធានាដល់ការបោះឆ្នោតដោយសម្ងាត់របស់ពលរដ្ឋសកម្មភាពនេះធ្វើឲ្យពលរដ្ឋរងគ្រោះនិងប្រឈមនឹងបញ្ហាផ្សេងផ្សេងពេលគាត់ឆ្លើយមិនត្រូវនឹងគណៈបកណាមួយដែលគេចង់បានជាពលរដ្ឋអាចសម្ដែងខ្លួនថាគាត់គ្រប់គ្រងគណៈបកណាបានទីមិនជាបញ្ហាទេប៉ុន្តែអ្វីដែលជាបញ្ហាធំគឺអត់អាចទៅសួរនាំថាលោកបោះឆ្នោតឲ្យគណៈបកណាទេនេះគឺជាចំណុចមួយដែលជាបញ្ហាហាមឃាត់បំផុតបាទជំនួសគេសួរបច្ចុប្បន្នជាងអីដើម្បីឲ្យដឹងអំពីបញ្ហាការគ្រប់គ្រងនឹងគេមិនដែលថាអ្នកឯងបោះឆ្នោតឲ្យគណៈបកកហ្នឹងមែនទេអានឹងគេមិនសួរអញ្ចឹងទេបាទរដ្ឋធម្មនុញ្ញត្រង់ជំពូក3មាត្រា34ថ្មីចែងថាប្រជាពលរដ្ឋខ្មែរទាំងពីរភេទមានសិទ្ធិបោះឆ្នោតនិងអាចចូលឈ្មោះឲ្យគេបោះឆ្នោតចំណែកមាត្រា35ចែងថាប្រជាពលរដ្ឋខ្មែរទាំងពីរភេទមានសិទ្ធិចូលរួមយ៉ាងសកម្មក្នុងជីវភាពនយោបាយសេដ្ឋកិច្ចសង្គមកិច្ចនិងវប្បធម៌របស់ប្រទេសជាតិខ្ញុំបាទចិនជេថាអាស៊ីសេរីពីខេត្តកំពង់ឆ្នាំងបាទសមត្ថកិច្ចនៅខេត្តតាកែវបានបញ្ជូនបរិបម្នាក់ដែលបានបង្ហោះវីដេអូឃ្លីបនៅលើទំព័រ Facebook របស់ខ្លួនថាមានជនជាតិវៀតណាមដើរចាប់ក្មេងទៅអាយកាអមសាលាដំបងខេត្តកាលពីរសៀលថ្ងៃទី1សីហាសមត្ថកិច្ចបានចោទម្ចាស់ករណី Facebook ឈ្មោះឡាឆាយាពីបទក្លែងឯកសារនិងញុះញង់បាទលោកវ៉ាន់វ៉ាន់ដេតមានសេចក្តីរាយការណ៍ជុំវិញព័ត៌មាននេះការបញ្ជូនម្ចាស់គណនី Facebook ឈ្មោះឡាឆាយាគឺលោកលីឆាយាទៅអัยការអមសាលាដំបងខេត្តតាកែវគឺក្រោយពេលដែលម្ចាស់ Facebook មួយនេះបានចូលបំភ្លឺនៅស្នងការដ្ឋាននគរបាលខេត្តតាកែវកាលពីប្រលប់ថ្ងៃទី31កក្កដាស្នងការរងខេត្តតាកែវលោកឈុនសារ៉េតឲ្យដឹងនៅថ្ងៃទី1កក្កដាថាក្រោយការឃុំខ្លួនមួយយប់និងសាកសួរចប់សមត្ថកិច្ចបានបញ្ជូនបុរសឈ្មោះលីឆាយាទៅអัยការអមសាលាដំបងខេត្តតាកែវនៅពេលដែលសាកសួរលោកលីឆាយាបានអះអាងថាការបង្ហោះព័ត៌មានវៀតណាមចាប់ក្មេងនោះគឺធ្វើដោយខ្លួនឯងស្នងការរងខេត្តដដែលបញ្ជាក់ថាក្រុមជំនាញដោយឡែកមួយក្រុមទៀតនឹងស្រាវជ្រាវជាបន្តលើករណីនេះគូបានប្រាប់ចឹងថាទោះបីមានអ្នកនៅពីក្រោយក៏គេស្លាប់ជាងអ្នកទោះគាត់យើងជាជាងក្នុងជំនាញដឡៃទៀតអាហ្នឹងកាលពីថ្ងៃទី31កក្កដាស្នងការស្ដីទីខេត្តតាកែវលោកស៊ុនថនបានផ្ញើលិខិតទៅអភិបាលខេត្តតាកែវលោកឡៃវណ្ណៈប្រាប់ថាក្រោយមាន Facebook ឈ្មោះឡាឆាយានិងពៅវិរៈបុតសាយថាមានជនជាតិវៀតណាមចាប់ក្មេងស្រីនៅភូមិស្វាយតងឃុំខ្វាវស្រុកសំរោងរួចមកស្នងការខេត្តបានបញ្ជាកងកម្លាំងជំនាញខេត្តនឹងកងកម្លាំងមូលដ្ឋានចុះស្រាវជ្រាវតាមស្វែងរកអត្តសញ្ញាណជនដែលផុសវីដេអូនិងក្មេងស្រីជនរងគ្រោះដើម្បីធ្វើការបំភ្លឺជាបន្ទាន់ក្រោយពីការបំភ្លឺសមត្ថកិច្ចបញ្ជាក់ថាជាករណីមិនពិតនិងជាការយល់ច្រឡំតែប៉ុណ្ណោះការអន្តរាគមន៍របស់សមត្ថកិច្ចនៅក្នុងសំណុំរឿងផ្សព្វផ្សាយថាជនជាតិវៀតណាមចាប់ក្មេងនៅខេត្តតាកែវនេះគឺស្របពេលដែលមន្ត្រីនគរបាលនៃអគ្គស្នងការនគរបាលជាតិ
ប្រកាសថាគ្មានទេករណីចាប់ក្មេងវះយកក្រលៀនឬគ្រឿងក្នុងនៅក្នុងប្រទេសកម្ពុជាសមាជិកបានស្រាវជ្រាវនៅតាមរាជធានីខេត្តទូទាំងប្រទេសដែលលេចឮព័ត៌មានទាំងនេះដោយរកមិនឃើញករណីចាប់ក្មេងវះយកក្រលៀននោះទេមានតែករណីចាប់ក្មេងជំរិតជាប្រាក់ស្ថាប័ននគរបាលជាតិបានដាក់ការសង្ស័យថាករណីផ្អើលព័ត៌មានចាប់ក្មេងវះក្រលៀនអាចជាចេតនារបស់ក្រុមចាប់តាំងណាមួយដើម្បីចំណេញអ្វីមួយ ព័ត៌មានមិនពិតអំពីការចាប់កូនក្មេងវះយកក្រលៀននិងគ្រឿងក្នុងមិនមែនទើបតែកើតនៅក្នុងខេត្តតាកែវនោះទេស្នងការរងនគរបាលជាតិលោកគៀតច័ន្ទថារិទ្ធបញ្ជាក់ថាមានខេត្តរាជធានីចំនួន10ដែលលេចឮព័ត៌មានមិនពិតនេះហើយចុងក្រោយគឺករណីនៅស្រុកបារាយខេត្តកំពង់ធំកាលពីថ្ងៃទី23/9កក្កដាដែលជនសង្ស័យរឿងចោរកម្ម2នាក់ត្រូវបានអ្នកស្រុកចាប់វាយធ្ងន់ធ្ងរព្រោះសង្ស័យថាជាអ្នកចាប់កូនក្មេង សមាជិកអាហាងថាករណីនេះបានបង្កឲ្យមានអសន្តិសុខហើយបង្កដោយអ្នកលេង Facebook ម្នាក់ជាសកម្មជនគណៈបកសង្គ្រោះជាតិតាក់ទងករណីព័ត៌មានចាប់ក្មេងនេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនក្នុងឱកាសចែកសញ្ញាបត្រដល់និស្សិតសាកលវិទ្យាល័យភូមិន្ទនីតិសាស្ត្រនិងវិទ្យាសាស្ត្រសេដ្ឋកិច្ចនៅព្រឹកថ្ងៃទី1សីហាបានអំពាវនាវឲ្យអ្នកលេង Facebook កុំបង្ហោះនិងកុំចែករំលែកបន្តនៅព័ត៌មានមិនពិត លោកនាយករដ្ឋមន្ត្រីហៅការបង្ហោះនិងការចែករំលែកព័ត៌មានមិនពិតតាមសង្គម Facebook ជាការបំពុលសង្គមមុនមានការអំពាវនាវរបស់លោកនាយករដ្ឋមន្ត្រីសមាជិកធ្លាប់បានប្រមានវិធានការផ្លូវច្បាប់ចំពោះអ្នកបង្ហោះនិងអ្នកចែករំលែកព័ត៌មានមិនពិតចំណែកប្រធានមជ្ឈមណ្ឌលប្រជាពលរដ្ឋដើម្បីអភិវឌ្ឍនិងសន្តិភាពលោកយងគឹមអេងសម្ដែងការសោកស្ដាយចំពោះអ្នកលេង Facebook ដែលបង្ហោះនិងផ្សព្វផ្សាយព័ត៌មានមិនពិតតាម Facebook តែទោះជាយ៉ាងណាលោកយល់ថាសមាជិកមិនគួរឈានដល់ការចោទប្រកាន់ពលរដ្ឋទៅតុលាការនោះទេ គួរតែអប់រំឬប្រមានឲ្យសុំទោសជាសាធារណៈជាជាងការប្តឹងពលរដ្ឋរដ្ឋាភិបាលឬក៏គណៈកម្មការគោលបាយជាតិឬក៏ក្រសួងអប្បាយចិត្តការពលមានគាត់ចឹងទៅឲ្យគាត់សុំទោសជាសាធារណៈចឹងទៅបាទអានឹងយន្តថាវាសមរម្យជាងលោកយងគឹមអេងថាព័ត៌មានជនជាតិវៀតណាមដែលចាប់ក្មេងឬករណីចាប់ក្មេងវះយកក្រលៀនមិនមែនជារឿងថ្មីនោះទេ ដោយលឺមានករណីបែបនេះយូរមកហើយដូច្នេះសង្គមស៊ីវិលស្នើឲ្យអាជ្ញាធរធ្វើការវិនិច្ឆ័យចំពោះពលរដ្ឋដែលយកចិត្តទុកដាក់ដើម្បីជៀសវាងការខាតបង់ប្រយោជន៍ធំសម្រាប់ក្រុមគ្រួសារដែលសមាជិកចោទប្រកាន់សម្រាប់ការព្រមានចាត់វិធានការផ្លូវច្បាប់ចំពោះអ្នកបង្ហោះនិងអ្នកចែករំលែកព័ត៌មានមិនពិតសង្គមស៊ីវិលយល់ថានឹងធ្វើឲ្យពលរដ្ឋភ័យខ្លាចនិងមានការប្រុងប្រយ័ត្នជាងមុនប៉ុន្តែការព្រមាននេះមិនមែនជាវិធានការល្អនោះ
ក្រសួងសុខាភិបាលកម្ពុជាថ្លែងថារដ្ឋាភិបាលបានអនុវត្តយុទ្ធសាស្ត្រជំហានទី3ស្តីពីការពង្រឹងប្រព័ន្ធសុខាភិបាលឲ្យកាន់តែមានគុណភាពក្នុងការផ្តល់សេវាព្យាបាលជំងឺនិងថែទាំសុខភាពជូនប្រជាពលរដ្ឋឲ្យមានសុវត្ថិភាពនិងប្រសិទ្ធភាពព្រមទាំងសមធម៌ចាប់ពីឆ្នាំ2016រហូតដល់ឆ្នាំ2020បានលោកហងសៅយុទ្ធមានសេចក្តីរាយការណ៍អំពីព័ត៌មាននេះ กระทรวงสุขาภิบาลบานพระกาจมวยองค์การสุขภาพพิภพโลกกระทรวงสังคมกิจอัตตัยตยุติชนนึงยุเวนิเตสัมปติพร้อมแต่งองค์การจนปีการอันตรายบานเฟอร์เวติกาธนาจิตระยะเปลือยใบไงสดปีกาสดาลัตเพียบปุลกรรมลังวิ่งเนาไอไข่เสียมเรียบเวติกานี้จับดามเนาปรกไงตีมวยหายบรรทอรหดดอลไงตีใบไข่ใส่หาขนมบํานองใจรมเลยจำในดังบัดปีสาวตัวออยกรมครูแปดนึงองค์การเจไดกูเนียอยุลดังอัมปีกาปดอลเสวาไทยตอมสุขภาพนึงเพียบาลจมือจูนปลรอดเนาตามสหกุมอ่อยเมียนประสิทธิเพียบดําใบก
ខែសីហាថារដ្ឋាភិបាលបានដាក់ចេញយុទ្ធសាស្ត្រអភិវឌ្ឍប្រកបដោយចីរភាពចាប់ពីឆ្នាំ2016រហូតដល់ឆ្នាំ2030គឺជំរុញឲ្យវិស័យសុខាភិបាលអនុវត្តយុទ្ធសាស្ត្រជំហានទី3ចាប់ពីឆ្នាំ2016-2020ពង្រឹងការផ្តល់សេវាព្យាបាលជំងឺនិងថែទាំសុខភាពជូនពលរដ្ឋឲ្យកាន់តែមានគុណភាពសុវត្ថិភាពនិងប្រសិទ្ធភាព លោករដ្ឋលេខាធិការដដែលបញ្ជាក់ថាក្នុងទស្សវត្សរ៍ចុងក្រោយនេះកម្ពុជាបានទទួលជោគជ័យលើការលើកកម្ពស់ផ្នែកសុខភាពស្ត្រីកុមារនិងជនងាយរងគ្រោះដូចជាការកាត់បន្ថយអត្រាមរណៈរបស់ម្តាយនិងទារកនៅពេលសម្រាលកូនជាដើម ក៏ប៉ុន្តែបច្ចុប្បន្នវិស័យសុខាភិបាលនៅតែប្រឈមមុខនឹងការព្យាបាលសុខភាពពលរដ្ឋមួយចំនួនដូចជាជនចាស់ជរាមានកំណើនកាន់តែច្រើនឡើងបញ្ហាគ្រោះថ្នាក់ចរាចរណ៍
จุงือมันฉลองรำไรพร้อมเตียงปัญหาสกปรกเพียบสาธารณะได้ดำรู้อ้อยเมียนกายกจัดตกดักบรรทายตามระยะการสตาร์ลัตเพียบปลกรรมนกนงกางเงียสังกุมลางเวงการระยะการกองตรอในยามันทุกที่เราทำมีบางอุสรีเรียงบางดาวตราบระเนื้อแม่ประเทศได้มีการสตาร์ลัตเพียบปลกรรมสำหรับจุงือปรุษนักสอดใส่ชิมพวกบ้านนกนงโกงนองเลิกกบพวกการโยนดังต้องมันไตรสกทาริบากรุบจังทนะรวมเตียงสหกุม ดังไปของเป็นเนื้อกับเพียบฟ้าจันทร์ในการต่อเสวนาสนาลาตเพียบปลุกการปลุกกำเริบจนปีกากัมพูชีบันเตียนตีอรรถทัพิบาลมันตรำแต่ปลอดเสวนาเพียบบาลจงงือออยกันเตมีนประสิทธิเพียบปนนตีคือเตาออยเมียนกาปลอดอุปกรณ์ช่วยเตาตรงเรียงกายแทนตีตุดอลเนตได้ปีกาเตาไฮโน นายกประธานองค์การชนพิการกัมพูชีลงเงินสหรัฐเมียนประสาทาประสนบาชนพิการกรุบกรุบควาเซวาพิจิบาลสกปรกนึงอุปกรณ์ตัวตรงเรียงกายคือเมียนในทาชนพิการแตงลายมันอาจโจรวมการเงินสังคมให้นังการุณเอาบานประสาทีและมันพิการเกี่ยวกับตัวใดแต่เลยปัญหาสกปรกตัวเต้าไปจอบผลได้บางคนจะมีการเว้นเรียนในการแต่ควันจะมือหนึ่งอุปกรณ์ตัวตรงเรียงกายประกอบแต่ก็เตรียมเตรียมเมียนอุปกรณ์ประปรากฏก้อนในหนึ่งเสวนาการแทนสารสกปรกด้วยบานออโดยนั้นมันพิการ ประสนบายิงคว้าอุปกรณ์ตัวตรงมีในทางกว่าอาจจะรู้สึกกลุ่มอันตรายแต่เช็คก็บาดบัดของนายไอ้เกี่ยวกับตูดออสเตรเลียประจำกัมพูชีลูกชายแอนเจลาคอคอเรนไพลงท่ารถทัพพิบาลออสเตรเลียกวมตรอพร้อมเตียงพนอลมูนิธิไอรถทัพพิบาลกัมพูชีขนงการอนุวัตยุทธศาสตร์ปงเริงวิสัยสุขาพิบาลดัมเบิลสตาร์ลัตเพียบปุลกรรมลางวิ่งเน่ ระบายการเดินทางกาบอกปุ่มโดยองค์การชนพิการกัมพูชีหนึ่งองค์การชนพิการอันตรายจิตโดยดังท่าโยงตามการจำเริญนูตูเตียงประเทศกาลปีชนามปีปอนดับใบคือขนงจำนำโปรรถขมายเชียงดับรำเลียนเนี่ยเมียนอัตราชนพิการปีกันดอกสัญญามวยเพียรอย เพียบปีการแตงนุบรรดาลมกปีครูธนะโดยสากรอบหมิ่นครูธนะจราจรนึ่งบรรดาลมกปีปัญหาจุงงืบเซิงเซิงมวยจำนวนเตียด ขยมพองซาวยุทธอาซีเซรีเรียกาปีไข่เสียมเรียบโลกในเนียงกำปองสนับการมิทิพไซร์ระบบวิชูอาซีเซรีปีรัฐนิวอชิงตันสหรัฐอเมริกาตาสถานเพียบนรมนิทานประสาทสมบูรณ์ไปกุกเมียนและคณะยังนาได้กรอยรมนิทานประวัติศาสตร์มนี้เต้าบานดักเป็นโจลเจียสมบัติไปเตะกับพรพิภพโลกสมโลกในเนียงรองจำทราบสกเรียกาอัมพีเรื่องนี้นกรอยกาปไซร์ปอร์เมียนเนเปิลบันเต็ดเจ็ดนี่ บาดลูดในกระยาจิตติมาเตยไปเชียร์ปรอตอาอังทาไปเล็กจักรอปรอยหัตตาในดับบอลบังตุนเลซับขนงสกมูงหรือไซคัดบัดดับบองเตอร์บานมนุษย์มวยกรมยกครึ่งจะเตอร์ชูชายตุนเตือนยกได้ทัวจิกรรมมาสับตอกลวนสกามาเพียบกาเปลี่ยนนี้การล้างเจริญรอดไงนายปุ่มเมียนสมาร์กิจนะจ่อเตอร์จบสกับในลาวจีบาดสูมสลับสิกเรเดกาบอลลูฮมจำร้านอัมพีปอร์เมนี ตัวเจียปูรัตน์สกมุงหรือไซกำปองปลุยบารมหลายชั้นห้อยไปเล็กตักในดับบันสกนี้แต่กิจกรรมมาเสร็จไอกระชนหายทั่วไอบัดบองจมรกในระดับไตรปองโกนี้ปูรัตน์รุ่นนครไปโต้สกมุงหรือไซลูกเอียสลัดไอดังละทั้งไงที่มวยใส่หาท่าไปเล็กตักในดับบันใบสะทัดขนมพุ่มโกงคลังพุ่มโกนดำไรพุ่มทำไมหนึ่งพุ่มดับกระสังในคุมไปโต้ประหารปีรอยหายตาตะบานไปยกเครื่องจักรไปชูใช้ยกได้เชียงรอดไง ลูกอ่างคาขนงจมน้ำเนี่ยตนเตรียนไปโรเนียมนุกคือเมียนโกนประสาระบังลงมีคมไปโต้เกาะบ้านโจร่วมชิมวยได้เกตุนเตรียนโยนี้ตามเดลขนมดังเพื่อหนังอาดอกโดลุ่ยต่อไอคางขณะทางเลือเติมดังคาเนี่ยนาในจอกเรียบเต็มมันแมนตนเตรียนลำใบใส่พอลดอยกำลังไปเยียบรอดได้คือเพื่อกำลังบ่คุ้มพุ่มสมาตะกะกุ้ม ได้ติดเราเพียรเท่ากิจใจอย่างไรเพียรโยมันแมนที่กบฏนั้นต้นเสาต้นรอบ้านนะปัดเมียนบานได้ดังเดียมคราวคลายตอบหนึ่งปัญหานี่อภิบาลสกมุงหรือไซลูกลมซ้อมผมเพื่ออัฐิบายจุวินปัญหานี่ในหลายเต้ได้ลูกปรับทายจอบระวลประชุมซีซีไรผมอาจจะต้องไม่คงไปโต้ลูกเชียงชาติดับใบซ่อมกาบมพลื้อจมพุ่งสกามาเพียบกากระเรียนไปเล็กจากนี้บานในหลายเต้ในทั้งไงที่มวยใส่ห้า ตัวขี่ยางนี้ก็ได้มนตรีสำรับสำรวจองค์การสมปองนภิบดับใบอาภิเรศทนเทียนจุลพอลจุ่มวิ่งดับบอลบังตุลีซาบเนสไรนูเสริมเมียนประสาทาไปเล็กตักขี่จุ่มโรตรีปองโกนดอสำคัญในระดับวัวซาขี่ปีไซจับปีคายกะกระดาดอกคายตุลาโดยชนกากาบตนเตรียนไปเล็กตักเพื่อเอาจุ่มลวนไตรทอยจ้องหายปะปอลอย่างคลั่งดอกขี่แหวะจุ่มโรเนดับบอลบังตุลีซาบ
ให้ดีเทอร์เอาตาปอดาวตะเกียงในซาบในกอดรูปปัญญาใช้ทอดเดือดทนเทียนจุลภาลังทนเทียนทอมาเชียนนั่งจังกอดอัดไอเตอร์โรในซาบานในยืนนั่งให้ทำแบบอ่อนเป็นไพรอ่อนเป็นตักจังมันในคัตไรก็ที่อ่อนได้กว่านั่งแบบดีเจจุ่มโรคแดงซัดสลาแดงอุลมูในในเนื้อทรงตักต่างอ่อนนั่งยังไงไหม เนสไรส์นาอ้อยสมัติกายเปียกปอนเตลตุกสกัดหนึ่งจับจวนตนเตรียนไปเลยตักดะตุกตามพลอยฉบับดับใบกาปีกับอ้อยเมียนกาตนเตรียนไปในไงกรอยเตียบเนสไรนูสเริมอ้อยดังเตียท่าไปเลยตักในดับบันบังทะเลสาบเหมือนเตยได้สารบเชียงประมุยเมินบุญปอนไฮต้าได้สะทัดในขนมแคดซิมเรียบกับปวงท้มกับปวงช่างปูสัตบนทีมินเจในแคดบัดดับบอง ขนมจำนำนุ๊กเตยได้รับป้อนให้ตาตะบานเกลือจนเตรียนยกได้ถวยจิกรรมเสร็จขนมบ้านคุ้มจำร้านซีเซรีรีกาปิแคดบัดดำบองบาทสหกรมจุนจิตดามเพลตเตกในแคดรัตนกรีในมนตรีบุรุษทานสวากุมสกเดทลายการวมสไลปิกาปรัญญาจิตทมัยทานนังกัดเจงดำบอนมวยจำนวนดากรมหนหองอัญญาไลนังกรมหนบทสมปวนชูชายโยกไลนุ๊กเมื่อประกอบจูสหกุมวิญ สหกรมจำนวนดับมวยภูมิเจ้าท้ากรมหนบารมลบยกได้ดับบอลอาเพียะดับบอลโอประพบตึกได้จงกาบวชจุ้มนังบัดเพลย์มันอายไปเชียบรอดเพื่อดำน้าเตอร์ดับบอลกรุบโบเชียตามการท้าระบอกกรมหนุกจีดามบาลลูกรถทาวิซาอเมริกาปอร์เมนีจุนจีดามเพตัยได้กรมพงเมียนวิวิตในสลีจีมวยกรมหนหองอัญญาลายระบอกเวียดนามอัมพิวเนียวอาดำนางกรมหน หนึ่งพิกีเปียปวนอันวอดกาปัญญาเจ็ดกัดเจงปีดัมบอนเมียนพอลปะปอลสะกุมอันบันชับปีปลุกกรณีนี้โอเวลาอยู่ชนะบอกเฮยกรมหุ่นห้องอัญญาลายหนึ่งกรมหุ่นบทสมปวนการปิดง่ายตีมาเพย์คายกะกระดาบันเจงสกเดย์คลายการรวมเคลียดาวปัญญาท่าหนึ่งประโกลตลับวิ่งเลือดดัมบอนพนมอาเรียประมาณดับประมูลกันไหลดัมบอนชราบสดาโอจูจูสทนาสปินเฟอร์ขนองตุ่มนุบปุงรีเตยได้กับซับ อันยัดเอาจากภูมิใจโจตามเพลย์กรมหุ่นหนึ่งสัญญาสันตานีเจียจันไทรเจียมูจากภูมิหลังวิ่งประเทศสหกรมภูมิกนัดทมโลกซาวเนยเป็นเจ้าท่านิจิกาปัญญาบรรทันตีตระบอดดำนางกรมหุ่นบนโต๊ะปีบานชั่วปีพิศาคณีเจียมูสหกุมแจงดอกมวยภูมิการปิดไงตีดอกประมูลไข่กากระดาในกรงบรรลุงเตลือจมเรือนีเนียสำได้ก็ดอกสายของวอลระบอดเนี่ยภูมิ ลูกกัดสมกอลท้ากาปัญญาบอกกรมหุ่นการเมียนจรานเลือกมหาอิจังปีชนามปีปอนดับฟรัมก็ปัตตายสหกุมจังคืนการวอร์บอกกรมหุ่นมีระดับพ่อจีบเซ็กกองวอลเซิงติดได้มันเมียนใจขนมกาปัญญาบอกกรมหุ่น ยังไอ้กระเทียบกรมหุ่นต้องกดตัวเปลี่ยนชิมุสากรมที่นักเก็ตเขาโดนเอาขนมนั่นเด็กเมียนไปเซอร์เด็กอาศัยพ่อกระเทียบน้องไอ้เนี่ยขนมทุ่มเทียนขนมหลวงดีโคตรคาดอ่อนอันนั้นเวียนเดือนที่เจ็ดเหมือนเดือนที่เดียชาที่ยังการเดินจังกล้วย การปิดจองสนามปีปอนด์ดับพรำกรมหุ่นห้องอัญญาลายหนึ่งกรมหุ่นบทสมปวนจำนวนใบได้กำปองประตบัตรกาหรือใดสามปฏิเสธกิจในคารัตนกิรีบานประรูปพิธีสมโตภัยกากรามกาสำหรับสำรวลดาวิกรายไลทิพย์อนุลาวมตีปรักษาดอสรายวิเวียดไฮกัตฮา CAO มีนติดตั้งในติกรองวาซินตันดีซีสหรัฐอเมริกหนึ่งเปล่าประวิเวียนไฮกัตฮา CAOมีนติดตั้งในติกรองวาซินตันดีซีสหรัฐอเมริกหนึ่งเปล่าประวิเวียนไฮกัตฮา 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 CAOมีนติดตั้งในติกรองวาซินตันดีซีสหรัฐอเมริกหนึ่งเปล่าประวิเวียนไฮกัต
ปัจจุบันนี้ได้ผลปะปวงรงจำดาวตัวตู้ในดำนอสไลด์ได้สหกุมเตรียมเตี้ยชีพิเศษดำบอลเปรียเรียได้เก็บในการบัดบองดำบอลประปีนี้ว่าปะทอได้สหกุมปราประดำบอลนุสำหรับจงบัญชีได้สหกุมเชี่ยการมัสสมัวเพียบ ลูกบรรทออทางการปรัชญาประกูลดมบอลดาสะกุมต่อว่าคือชิกาดอยุติทั่วหมกสะกุมได้กลมปุ้งรองกรุปัจจุบันนู่ดดมบอลนั่นคือเมียนพนมแต่มวยได้ปีดูนตาเมาคือพนมนั่งตำรวจในเกตเทอร์มือเกตรอบแชนแปลนทางเป็นบุ้งทางปีอันนั้นดูนตาเกตมุนมุนตรีสำหรับสำรวลสมาคมกาปีสติมนูอัดเข้าแค่รัตนกิรีลูกเดินคนนี้สาโตกาปรัชญาเชิดบอฟิกกี้จมลูกได้คัดโจขณีดอสไลปัญหาการเมียนดอสัมเตวิธีลูกความต การปิวนิวบอสากุมและทีมตีเอากรมหุ่นเฟื่อสมรจและตะพอลตามการปัญญาเจ็ดนึ่งบรรทออสไลปัญหาในเซซอลและบานชับกันแต่ประซาการออกประสานสำหรับปอบวงจิตนาคิดไม่ปอบบอลไปคือไม่กำเอาแต่ยินการปัญญาซอลให้สมวยเป็นเลื่อนการต่อสายในใบอิจิบรอดก่อนอาจจะปะปางให้ในรูปเราโดยสกรมรุมนี้ว่า ตุบใบเชียงนากระดาวสิกได้ใครการรวมทั้งไอตีมาเพย์ใครการกระดาวดังท่ากูพิกกี้มีจำนวนหนึ่งเทวดาพระบัตรกาชิมวยอาญาโทแคดอันบวกการปรัชญาระบอกกรมหุ่นนึ่งมันต่อเพื่อการยีชิมวยคณีตามระยะเกิดสำหรับสมรู้ดอสไลวิเวียระบอกการยาลัย CAO เนื้อกงวลลงปัญหาในทีสหกุมในเซซอลบรรทออตีด
ខ្ញុំ រដ្ឋា វិសាល អាស៊ី សេរី រីកា ពី ខេត្ត រតនៈ គិរី បាទ ពី ខេត្ត កោះកុង ឥឡូវ វិញ មន្ត្រី សង្គម ស៊ីវិល ស្នើ ឲ្យ មន្ត្រី ប្រចាំការ នៅ ច្រក ព្រំដែន អន្តរជាតិ កម្ពុជា ថៃ ច្រក ចាំ យាម ខេត្ត កោះកុង ឲ្យ ជួយ ថែ រក្សា អនាម័យ បរិស្ថានតាម មាត់ ច្រក នេះ ឲ្យ មាន សុខភាព ល្អ និង មាន របៀប រៀបរយ បាទ លោក ដែន អយុធ្យា រីកា ព័ត៌មាននេះ អ្នកខ្លុំមើលការអភិវឌ្ឍសង្គមមួយចំនួនរួមមានសមាគមអាតហុកនិងអង្គការលីកាដូប្រចាំខេត្តកោះកុងបានឲ្យដឹងថាបរិស្ថានអនាម័យនិងសណ្ដាប់ធ្នាប់នៅច្រកទ្វារកម្ពុជា-ថៃច្រកចាំយាមមានសភាពកក្រិចនិងតែងទទួលរងការរិះគន់ពីសំណាក់ភ្ញៀវទេសចរជាតិអន្តរជាតិជាបន្តបន្ទាប់ អ្នកសម្របសម្រួលសមាគមអាតហុកប្រចាំខេត្តកោះកុងលោកញៀបសំអឿនដែលបានចុះទៅដល់ច្រកទ្វារព្រំដែនអន្តរជាតិកម្ពុជា-ថៃច្រកចាំយាមខេត្តកោះកុង លោកបានស្នើដល់មន្ត្រីថ្នាក់ដឹកនាំនៅច្រកទ្វារចាំយាមត្រូវជួយសម្អាតបរិស្ថាននៅតាមច្រកមួយនេះឲ្យបានប្រសើរជាងរាល់ថ្ងៃនេះព្រោះច្រកនេះមានភ្ញៀវជាតិអន្តរជាតិចេញចូលជាប់មិនដាច់ប៉ុន្តែបែរជាបរិស្ថានខាងក្នុងទឹកដីកម្ពុជាគ្មានអនាម័យទេបន្ថែមលើនេះលោកញៀបសំអឿនក៏ស្នើឲ្យសមាជិកទទួលខុសត្រូវនៅច្រកទ្វារនេះត្រូវរៀបចំសណ្ដាប់ធ្នាប់នៃការចតយានយន្តឲ្យមានរបៀបរៀបរយពិសេសរថយន្តដឹកទំនិញនិង
ประเทศกัมพูชา มนตรีสมาคมอาหกนังอังกาลีกระดูประจำแขกกะกองก่อสนาดาวรัฐมนตรีกระทรวงสถาบันเปียปวนถนัดเชียดเมียนกระทรวงมหาปฏิเจดามอ้อยปีนิดเมื่อหนึ่งจุ่มรุ่นตัวมนตรีกล่าวมาว่าประจำการในจรวดเวียปรุ่มแดนอันตรายเชียดจรวดจำเยี่ยมแขกกะกองนี่อ้อยปุ่งเริงการเงียธารซาสำอาดประธานในบ้านประสาเชียงเปิลปัจจุบันดับใบกำอ้อยขมักข้างเทียกีไทยหนึ่งอับออนดอกเกติยูประเทศกัมพูชาไทม์เตียดเนียธานากุศล อาซีเซไรมันตอนอาเจตัวลงเงยเชียงประเทศจรวดทวีอันราชีตจำเยี่ยมแขกกะกองดับใบบำพลีจุ่มเวงกางเงียไทยราซาสำอาดประธานในตามจรวดทวีจำเยี่ยมบานตีเนื้อแทงเกียร์ตีมวยไข่ใส่หาจำนายเชียวตีชอเชียดอันราชีตมวยจำนวนได้บานเพื่อดำนายฉลองการตามจรวดทวีจำเยี่ยมนี่ก็บานริกุลประธานคางตึกใดกัมพูชีทักขมินานาไม่ได้เชียวตีชอเตียงลูกกษนาเอาเนื้อตัวเข้าเต้าจรวดทวีอันราชีตจำเยี่ยมแต่ดับแผนการสำอาดอนาไม่ประธานดับใบเอาเมียนสะพอนเพียบเชียงเปิลปัจจุบันปลุกแบบ
กัมพูชีเปรียบวันเนสซาปอลเมนชามนี่ดับใบเลือกตะเจ็ดดอเนกาซาดกัมพูชีอ้อยโจรวมสเซปอลเมียนอัมปีอัมเปอร์ปกรลุยดอยเหมือนเมียนกาเพลคลาดขนงกาบุ๋มเป็นบุชิจิเบะดับใบช่วยดอเรียรถาพิบาลสมัยตื้อได้ลุบบำบัดอัมเปอร์ปกรลุยนังอัปรมดอปเจียบรอดอ้อยโจรวมแต่ออกนี้ดับใบประโยชน์ประชังรอจำรุงในอัมเปอร์ปกรลุยกัมพูชีนี่ความเตอร์ปีสหพิบรบหนึ่งตีแผนงี้จมนุยอาภิวัตประเทศสุยไอด นายกปฏิบัติคลับแนวกระสัดกัมพูชีลุกบนโซเชียลเมียนประสาทากัมพูชีนี้คือดับใบเลือกตัดเจ็ดดอและซาปอร์เมนอาโจรวมสเซอัตบอสหรือสกเดเรกาสไลอัมปีอัมเปอร์ปกรลุยเอาการตายตุลุ่มตุลีดับใบจิการวมจำนายเลือกกัมพูกาตุโตคอตรกัมพูตำลาเพียบนั่งสวดจะรับตะเพียบในกัมพูชี มูลค่าโดยยังเฟินนั่นคือยังจองโจรวมจำนายจำนวนหนึ่งรัฐบาลให้ยังเคยถ้าตุนตีเนี่ยซาปอมเนียนเป็นตุนตีสำคัญของการช่วยของฮันหรือก็ช่วยโจรวมของการรอเสียปัญหาเปิดปกติเลยในขนมปีกัมพูชีเยอะนะลูกบรรทออท่า ลูกจองเอาเนซาปอร์เบียนเรกาออกบานซีจมรื้อดึงเติมเติร์ดแต่โตดึงปอร์เบียนอมปือปุกรวยนี่
ที่องค์เพียบช่างตัวปกลุยก็อัดประพรมเมียนนั้นที่เป็นลือเสมียดสลายเสมียดจัดวิธีในการเตลือเฮืองอำเภอปกลุยแต่การเมียนในกัมพูชียังนั้นการประกวดประเจี๊ยดีคือเป้าตัวเล็กดอลลาร์ปอร์เมียนในกัมพูชีแต่เมียนสถาบันเปิดประกอบในเนสซาปอร์เมียนกัมพูชีทุกการเงียดดอยไอจะเรียกแต่งเลยภายในบอกปมสายกระแสหนึ่งตัวสนามบดี นังตามรลกเทระกะบรรจุนังตุรตัวพร้อมแต่งนาซาปอร์เบียนออนไลน์หรือเกฮัตมโปนังนาซาปอร์เบียนบอกข้อตามบันไดสังกุมหาทับหลอกไปกระจุนแต่งอ้อเตอร์ตาสดใสอัตบอดเรกาปอร์เบียนแจปอนนังพัดเอาแต่ลืออมเปอร์ปกรลุยในกัมพูชีโดยจีอัตบอดโจรวมจอมนายหลอกสายปัญหาอมเปอร์ปกรลุยในกัมพูชีจุกใจโครงการประยุทธ์ประชาอมเปอร์ปกรลุยอัติปุลนังพอปะปอลในอมเปอร์ปกรลุยขนมสังกุมจีดาม รุ่ยพญาอัตบอดประกวดประเจงรวมหนึ่งเปี้ยโจรวมประกวดประเจงเติบกลางกายหลายคลับหนักกระซ้ายกัมพูชีตามหรือจะอีเมล ccj@online.com.kh จับปิดไทยตีสามสมุยขายกากระดาษดอกไทยตีปรำไว้ขายกัญญาชนำปีปอนรับปรำปีบานลูนกัญญาจิตติเมตรัยเนี่ยดักนวมทอดก้นเรื่องบุญลำบงขมายกระหอมสำหรับปลาระบอกขยมคือในสไลเอเจลินาจูลี บานปาริซาจมพัวการิกุลอมปีปเจกเตชเรเรตัวกบมาดาวกาเก่งประวันในสายทาตัวกบมาตรบานกาเปียกรุบดับนาการบานลุกเลยมะลิเรกาอมปีเรื่องนี้ดาราไอพิบยุนโฮลีวูดอเมริกดอลใบชมัวไฮกอเชียพลัตกอพิบยุนพองคือในสายแอนเจลินาโจลีจัดตุกการิกุลและทานในสายบานเก่งประวันเลือกกบมานุท่าจีเรื่องมันปิดไฮจีเรื่องมันสบายจัด ปฏิกรรมระบอบในสไลเอนเจลินานี้คือบรรทออปีตัวสนาวดัยออนไลน์ชั่วโมงวันในทีแฟร์การปิดง่ายที่มาเผยประมวลคายกักกระดาบันจบสายมันเตะริกลประเทศพนัยเชื้อเรือตัวในขนมกรมทอดก้นระบอบในสไลถ้าบันปลาระบิดดัดเลยในจุดปูมกุมาหายเอากุมาเกิดถ่าตาพวกเกตระการลุยเตอร์ทัวไวจีจำบัดบรรทออปมอกเกบันยกเลยหนุ่วิ้งดำใบจังดังปีอารามปฏิกรรมระบอบกุมาแตงโนในริกลเลือกลางทาวิธีเชื้อเรือโดยเลยระบายแบบนี้ คือจิกาเกงประวัยเรือรำระบอกกุมาในคลาสเตียริกลทาเวจิกาชิจับดาวเนสไรเอนเจเลนาโจลีเล่นระบายจิตศาสตร์แบบนี้จิมวยกุมาไกรกรอหรือกุมากุมเปรียเนื้อขนมภายในมวยในการถอดก่อนระบอบเนสไรสลอยต่อปัญหานี่พลัตโกเพียบยนกัมพูชีโลกปันรัฐีดาวเนื้อขนมกรมนิได้บรรจุนซาบัญชีระบอบเนสไรเอนเจเลนาโจลีตามอีเมลดาถ่าจีเรื่องระกำจัด ขย่มอันจัดดาลมหาประดิษฐ์ลางอัดเปลียงตกโยกปีขนมใส่เรื่องนี้ตระบ้านเกษตรเซโดยจีชดชะใส่เรื่องปิดการเลือกลางทานลอยเหม็นเต้นเตรอเกดอกโยกปีกมาวิ้งขนมเปิลเจริญเรือนุกคือจีเรื่องเหม็นปิดให้คือจีเรื่องทั่วอารักกรรมจัดขย่มนั่งคังครุนไอเหม็นเต้นประสันบารืองนั้งการเมนูใส่เรื่องก่อนนี้คือดำใบเตี้ยงกาจับอารามจมพูเพียบตะสลัดดาลกมาจูประแตกขนมสังเคริมให้เอาช่วยต่อสู้ดำใบกาปีปุเก จะต้องปัญหาในได้ลูกปันฤทธิ์ก็บัญเจตามอีเมลดาถ่ามนุษย์ถอดซาลบองเนื้อเชื้อเรื้อบานบางหันมาสินถอดก้นหนึ่งทอดสมเลงดอลกุมาเกปุนยุลกุมาแตงนุให้เอาสมได้ชดมุ้ยทเวจิลุยลุยหรืออาหาเกให้ตรกิจับบานการสมได้นี้คือเตาหนึ่งชดใส่เรื่องชีวิตปิดระบอบเนสไรเอิงเลื้งหนึ่งบองโอนได้เตาปุกมากระหอมจับให้เจ้าทาลุยเกลูกบรรทอดทากูบมนองเชื้อเรื้อแบบนี้คือจองเมื่ออารมณ์ระบอบกุมา ถ้าตากดเมนกับปเกริยาแบบน้าเปลือกจับปลุเรื่องเอาไว้มุ้ยดาลเกห้ามมันเอาถือหายตากุมานุดอกซาแบบน้าจมพูสกรรมอภิปรบอกลุ่นตัวจียานักได้ลูกปันฤทธิอาอังถาเกมันบานลิงระบิดโดยการิกุนเลือกลางหนุ่ยกุมาแตงนุสแตยยลชบะทานิจิกาเชื้อเรือดำใบสมดายให้ทัวเอาเกจือจมหน่อยปีเสดดาลกุมาไรชมุสไรมดตะบันเกจเรือเอาดาจิตัวไอสำหรับตัวอองเนสไรเอิงเลื้งกาปีเนกุมานุก็พรุ่งแต่กุมาไรไรมดในเยธาเนียงตะกาลอยนุสำหรับจิตาระบอเนียงคือมันเมนสำหรับตัวครัวเน
ទាំងនោះសុទ្ធតែមានគ្រួសារសាច់ញាតិអាណាព្យាបាលតាមអមជាមួយក្រុមផលិតករធ្វើតាមសំណុំពរគ្រួសារនិងគោលការណ៍របស់អង្គការមិនមែនរដ្ឋាភិបាលហើយការជ្រើសរើសខ្លះគឺនៅទីតាំងអង្គការតែម្ដងលោកថាពេលវេលាថតក៏មិនអោយប៉ះពាល់ការសិក្សានិងការកំសាន្តរបស់កុមារទាំងនោះឡើយ
ដែលមានក្រុមពិសេសពិនិត្យសុខុមាលភាពរបស់កុមារជារៀងរាល់ថ្ងៃទាំងនៅឯផ្ទះហើយនៅបន្តតាក់ទងរហូតមកដល់សប្តាហ៍ថ្ងៃ អ្នកស្រីអេនជេលីណាបញ្ជាក់ថាការផ្ដល់វិធានការទាំងអស់នេះសុទ្ធតែជាការធានាថាមិនអោយមាននរណាម្នាក់ឈឺចាប់ដោយប្រការណាមួយក្នុងការថតកូនអំពីប្រវត្តិរឿងឈឺចាប់របស់ប្រទេសគេឡើយដោយសារតែការចងចាំអំពីការប្រឡាយពូជសាសន៍នៅថ្មីហើយពលរដ្ឋកម្ពុជាជាច្រើនពិបាករៀបរាប់ពីបទពិសោធន៍របស់ខ្លួនទើបមានក្រុមគ្រូពេទ្យធ្វើការជាមួយក្រុមថតជារៀងរាល់ថ្ងៃដើម្បីឲ្យគេនិយាយជាមួយកុមារបាន លោកប៉ាន់រិទ្ធីជឿថាកុមារដែលចូលរួមថតកុនរឿងមុនដំបូងខ្មែរក្រហមសម្លាប់ប៉ារបស់ខ្ញុំនេះពិតជាមានមោទនភាពទាំងនៅក្នុងការផលិតនិងនៅប្រទេសកម្ពុជាកុននេះគេរំពឹងថានឹងត្រូវប្រគល់ទៅឲ្យក្រុមហ៊ុនភាពយន្ត Netflix ដាក់បញ្ចាំងជាសាធារណៈនៅចុងឆ្នាំ2017នេះខ្ញុំបាទលេងម៉ាលីអាស៊ីសេរីពីរាជធានីភ្នំពេញ បាទលោកនាងកញ្ញាជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូននៅខ្ញុំបាទសេកបណ្ឌិតពីរដ្ឋធានីវ៉ាស៊ីនតោនជាបន្តទៅទៀតនេះសូមអញ្ជើញអស់លោកនាងរងចាំស្ដាប់សេចក្ដីរាយការណ៍ផ្សេងៗទៀតនៃកម្មវិធីផ្សាយរបស់យើងខ្ញុំនាពេលបន្តិចទៀតនេះ លោកនាងកញ្ញានិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយជាបន្តទៅទៀតនេះខ្ញុំមានសេចក្តីរាយការណ៍ពីស្ដាប់ផ្ដោតអំពីបរតកាន់តែច្រើនមកទស្សនារមណីយដ្ឋានប្រាសាទសំបូរព្រៃគុកក្រោយពេលបញ្ចូលក្នុងបញ្ជីបេតិកភណ្ឌពិភពលោកនៅចុងកម្មវិធីលោកនាងនឹងបានស្ដាប់ព័ត៌មានបញ្ចប់សូមអញ្ជើញលោកនាងស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៀតដោយមេត្រី សេចក្តីរាយការណ៍ផ្សាយលោកនាងជាទីមេត្រីប្រជាពលរដ្ឋមកពីតាមបណ្ដាខេត្តផ្សេងៗនៅទូទាំងប្រទេសបានតម្រុកនាំគ្នាមកទស្សនារមណីយដ្ឋានប្រាសាទសំបូរព្រៃគុកខេត្តកំពង់ធំកាន់តែច្រើនជាងពេលមុនៗចំនួនភ្ញៀវទេសចរកើនឡើងកាន់តែច្រើនគឺក្រោយពេលតំបន់រមណីយដ្ឋានប្រវត្តិសាស្ត្រមួយនេះត្រូវបានអង្គការ យូនីស្កូសម្រេចដាក់បញ្ចូលក្នុងបញ្ជីសម្បត្តិបេតិកភណ្ឌពិភពលោកកាលពីថ្ងៃទី8ខែកក្កដាឆ្នាំ2017សូមលោកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរបស់លោកសុតសុកប្រាសនាភ្ញៀវទេសចរជាតិនិងអន្តរជាតិកាន់តែចាប់អារម្មណ៍ព្រមទាំងចង់ស្គាល់អំពីរមណីយដ្ឋានប្រាសាទសំបូរព្រៃគុកនៅខេត្តកំពង់ធំភ្ញៀវទេសចរជាតិជាច្រើនមកពីតំបន់មួយចំនួននៅក្នុងប្រទេសកម្ពុជាបានលើកឡើងថា ពួកគាត់មកទស្សនារមណីយដ្ឋានប្រវត្តិសាស្ត្រដោយពួកគាត់ចង់ស្វែងយល់អំពីសម្បត្តិដូនតាខ្មែរបន្ថែមពីនេះបង្ហាញអំពីការឲ្យតម្លៃចំពោះសម្បត្តិវប្បធម៌របស់ខ្មែរដែលបានបន្សល់ទុកជាង1000ឆ្នាំរួចទៅហើយនោះយុវតីមកពីសាកលវិទ្យាល័យភូមិមិនវិចិត្រសិល្បៈកញ្ញាហ៊ឿនសុនិស័យដែលបានចុះកម្មសិក្សាមកទស្សនាតំបន់ប្រាសាទសំបូរព្រៃគុកក៏សម្គាល់ថាប្រាសាទជាច្រើននៅតំបន់មួយនេះខុសប្លែកទៅនឹងប្រាសាទនៅតំបន់
Hãy có sang làm việc thơm mô thông thông bằng tay nơi đồng bằng bằng sát xâm bộ bởi cốc cư nơi riêng bài hai phía tràn có sang làm việc thơm mô tội tội. Dạng này cái đây bạc giá các nơi đồng bằng ở Rumani và Thàn này cứ sát sát nâng phơ ai nẹ mộc lên cầm sàn miên ả răm sát thla tiệt hồng. Nhóm chăng ai dụ bị chôn cho nón thơm mây đôi bộ nhóm hay nâng bởi chê chôn á. Bởi chê chôn nâng tìm mối cư trâu tới trẻ xa lạnh lọc bọc bì bò rán máu cầm ai kết tạp giáo bà toa khuôn cho lọc bọc phò chia tầng mù cho tà lụi bò tê hái. Xâm rạp dụ bị chôn dân với nhóm chăng ai bộ quạt đà hà công phlợt phlợn cho mùi rư có chô lị dung cho mùi nâng bọc thoa bò tê bệnh bì bùa dân có mê bọc thoa đọc hô phong phò dân đài chá nhóm chăng ai bộ kê rùm tầng nhóm phong nâng chui rẽ xa nâng áp รงเรืองโรมานีจะทานปราสาทสมโบปริกกระบาลองการยูนิสโกสมรัยดับบรรจุขนมบัญชีสมบัติเปเตกับพรปิภพโลกาปิทไงตีปรำใบคายกะกระดาเนื้อที่กรงกรากก็ประเทศโปแลนด์โปรตุเกสมีเรียบโลกฮัมอันเป็นปราสาทหาจีเลือกตีมวยได้โลกหนึ่งครมครัวซาบานนอมเขนีมกเทศนาโรมานีจะทานปราสาทสมโบปริกกลงโลกตัวตัวปอร์เมียนสไดปีดับบอลประวัติศาสตร์ขมายมวยนี้ การแต่งบ้านคราวเปเกดับบรรจุเชียร์สมบัติเปเตกับพรปิภพหลงให้ประพันธ์สอบสายจีชรันจับประดามหนึ่งเยี่ยมปีเวียให้เฟอร์โลกการตายจับอารมณ์หนึ่งจังมกเทศนา
và nhóm vô tha lo và sao mình đến để và xa nơi khôn và tây cam chưa dương bàn cho chiến sự mặt tây của con bị phục lâu để giờ tôi có đòi bị phục lâu và hai trong cái sông các sông cô khơi dân bị chia bớt dân chả để chơi mò cho rùm tây sơn la và xa sông bồ bạch cốc ប្រភពដដែលចង់ឲ្យប្រជាពលរដ្ឋខ្មែរកាន់តែច្រើនបន្ថែមទៀតអញ្ជើញមកទេសនាកំសាន្តដើម្បីបានស្គាល់អំពីតម្លៃសម្បត្តិប្រវត្តិសាស្ត្ររបស់ខ្មែរនិងជាសម្បត្តិរបស់មនុស្សជាតិទាំងមូលផងម្យ៉ាងផ្លូវធ្វើដំណើរស្រួលមិនពិបាកដូចពេលមុនទេក្រៅពីទេសនាស្ថានភាពប្រាសាទហើយភ្ញៀវទេសចរក៏អាចស្ដាប់សំឡេងបក្សាបក្សីនិងសត្វដេរីយំយ៉ាងអឹងអាំង រមណីយដ្ឋានប្រាសាទសំបូរព្រៃគុកស្ថិតនៅឃុំសំបូរស្រុកប្រាសាទសំបូរដែលមានចម្ងាយប្រមាណ30គីឡូម៉ែត្រពីទីរួមខេត្តកំពង់ធំរមណីយដ្ឋាននេះត្រូវបានអ្នកសិក្សាស្រាវជ្រាវសន្និដ្ឋានថាគឺជារាជធានីរបស់ខ្មែរក្នុងសម័យចិនឡាដែលមានឈ្មោះថាអេសានបុរៈឬអេសានបុរីក្នុងរាជព្រះបាទអេសានបរ្ម័នទី1នាដើមសតវត្សទី7ដោយដាក់ឈ្មោះស្របតាមព្រះនាមរបស់ទ្រង់ ចំណែកអ្នកកសាងបន្តទៀតគឺព្រះបាទភវវរ្ម័នទី2ដោយដាក់នាមថាភវបុរៈគឺដូចគ្នាទៅនឹងបច្ឆាមរណនាមរបស់ព្រះអង្គដែររួមនឹងសត្វមួយចំនួនទៀតនៅក្នុងបរិវេណនៃរាជធានីបុរាណខ្មែរមួយនេះគឺមានប្រាសាទជិត300ប្រាសាទនៅលើទំហំផ្ទៃដី30គីឡូម៉ែត្រការ៉េប៉ុន្តែបច្ចុប្បន្នប្រាសាទដែលអាចទស្សនាបានគឺនៅសល់ជាង40ប្រាសាទប៉ុណ្ណោះប្រាសាទទាំង3ត្រូវបានគេបែងចែកជា3ក្រុមធំៗរួមមានក្រុមប្រាសាទសំបូរ ក្រុមប្រាសាទតោនិងក្រុមប្រាសាទយាយព័ន្ធលើពីនេះគេបែងចែកជា3តំបន់គឺតំបន់ស្នូលតំបន់ត្រណត់និងតំបន់រណមតំបន់រមណីយដ្ឋានមួយនេះស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់អាជ្ញាធរជាតិសម្បូរព្រៃគុកដោយសហការជាមួយអាជ្ញាធរខេត្តព្រមទាំងស្ថាប័នពាក់ព័ន្ធដោយឡែកនៅក្បែរប្រាសាទសម្បូរព្រៃគុកមានផ្ទះសហគមន៍ជារបៀបខ្មែរជាដំសម្រាប់ភ្ញៀវទេសចរទៅស្នាក់នៅនិងមានម្ហូបអាហារព្រមទាំងវត្ថុអនុស្សាវរីយ៍លក់ដូ
ลูกมันต่อท่านมุนเปดับบรรจุขนมบัญชีเปเตกพรปิภพโลกคือมีพิญูเตสจอมกดับบอลมวยนี้ขนมมวยไทยจะล็อปปี้สามสำเนาเตอร์มวยร้อยเนี่ยปนอ มันใต้กลายเป็นดาบเป็นโจลเชียสมบัติเปเตกพรปิภพโลกพิญูการหลังเฟดองเฮ้ยในไทยไซน์หนึ่งอัตตพองขนมมวยไทยอาจมีพิญูเตสจอมกเทศนาเชียงมีปอนเนกเมียนบ้าเชียสักดังโพลุระบบหงมีทำศาสตร์สมบูรณ์ปรีกุกนี้คือจีเพียบซอสอาผ่านมายางเทียดคือศาสตร์สมบูรณ์ปรีกุกนี้คือก่อสร้างรัศดาอีสานเวรมันบ้าในศตวรรษที่ผมเปิดบ้าคือเมียนอายุกาเชียงมกปอนบุญรอยชามเชียงหายบ้าคืออัจฉริยเต็นบ้าคือภาษาในที่นี้คือก่อสร้างโดยทมอัตตนั่ นั่งทมผู้นั่งทมวายเกลี่ยมคือมุนคือก่อสร้างมุนองโกวอดมีประมาณประสาทได้ไหมบ้านเด็กก็คือมีปีรอยกายสบายคนตายเลยนั่งนอนตายตายสปีเตะยังอาจจะสนับบานเลยสาประสาทเซ็งเจอกระเบิดบ้านบ้าใบอ่อยโลกมันแทนท่าประสันบ้านเหนียวเตยกายโลกจูนดาวเมื่อประสาทโลกหนึ่งนายนอมเตมเมื่อครมประสาทอย่างใบให้ครมประสาทใหญ่ปอนคือสระสะอาดจึงเกตบัดเปรียบโดยแต่นั่งประสาทแบบพ่อลังเนื้อกันดาวเปรย์เตะทอง พิญูเตสจอมกเล่นกุมซานในกลายเปรูมานิยธานประสาทสมบูรณ์ปรีกุกดะเจียสมบัติเปเตกพรปิภพหลงจับตังปิทไงตีปรำใบกะกระดาหรอฮดดอกไงตีสามสับกะกระดาคือพิญูเตสจอเจียจำนวนเจ็ดหมื่นเนะนังพิญูอันตรายเจียเจ็ดหมื่นปอนเนะเฮาจำนวนบานหมอกปีพิญูบอร์เตสอย่างนี้คือเมียนจำนวนเชียงปีปอนดอลลาร์สหรัฐอเมริกาประเทศมันตีเตสจอขายกุมพงทมหลกเซิงอันเมียนประสาทในไงตีมวยใส่ห้าถา ลูกไตรออกลายเป็นพิญูเตสจอการแต่ชรานสำหรับมกเจษนาดับบอลประวัติศาสตร์มวยนี้ลูกมันแทนท่ากำนันพิญูเตสจอมกเจษนาการแต่ชรานนังประดาลถ้าประหยัดมันแทนเตี้ยนดอลประเชียประวัติมาจากสรกโดยจีบังการมกระบอบเซ็งเซ็งดอลปุกก้อน มายังช่วยเลือกดำกลางสมบัติว่าปทอระบาดเจ็ดนั่งระบาดผิดพบโลกมวยนี่เรื่องดับบอลแก่ผิวนั่งก็ยังมีหนึ่งออกอมเรอภายในสีว่ามโหฬารนะเขาสีว่าดับจูนผิวยืดดึกตามหลักแก่กู้ตามไอ้แต่นั่นก็ชื่อจำโนเลยตัวเราผิวเติมสหกุมหนึ่งแต่มาดองตัวหนึ่งดับบอลตัวหนึ่งชีพตัวเราหนึ่งแต่มาดองอุติฮอลสหกุมมันยังไหนว่างทางบนที่ประกาศนั่งดับบอลนึกก่อนว่าเราจีบตัดสินใจก่อนช่วยจีบสวอฟไฟชันตีก่อนดับบอลหลับแก่ดับบอลไอ้นั่นคือผิวที่เจ้า
ពីរដ្ឋធានីភ្នំពេញក្រុមហ៊ុនភាពយន្តNetflixបានបញ្ជូនភ្ញៀវទេសចរបរទេសគឺបង់ប្រាក់ម្នាក់ 10,000 ពីរពាន់រៀលឬស្មើប្រមាណ 13,000 ដុល្លារ
ถ้าวิการตัวบางปีรถยนต์ในมวยคือยกเตอร์จุ่มนายเลือกการท้ายรัศดาปฏิทานในดมบอนมวยนี้ ประเทศมันตีเตสจอได้บรรจัดทานยาทอกแคดบานจุ่มรุ่นอัสทาบานแปะปอนจังอ๋อยกจัดตกดะบนแทนเตียนเลือกกัดกาเปียหนึ่งทายรัศดาดมบอนประสาทโบราณขมายมวยนี้จุ่มในคางมันตีเตสจอแคดวิ่งประดัญญาปุ่งเรื่องภายในเสวากรรมปะเดสันทารกัดมโหบอาหาอนาไมประดิทานหนึ่งซ้อนจะซอกไอลอประสาดำใบแตะเตียนพิ้วเตสจอมกเลยกุมซานในบานกันแต่ชรานบนแทนเตียนขยมบาดโซลซอกประทนาสีเสรัยปีแคดกุมปงถม เชียบันต่อแต่เตียได้ขยมบาดเสกบนดัดโซมจูนปอร์เมนต์บรรจับลูนิโยรอมาเตรฮอนซานบัญชีไอบันดังองกาอาเมกมุ้ยชมูเมตรัยออนตราชิตหรือฮาวกัตทา AIM จังปีการปุจีลูฮอนซานเจ้าท่าองกาในประมาณสตรีขมายทามักได้ยกโกนเตือนลูกออยบอมราเพลเพ็ดแต่ตรงปัญหานี้ มนตรีองค์การสังคมสิเวิลสนาออยรัฐาปิบาลเสบองเกตต่อไอเกเรตสไวโรกาปุตจงเป็นการเจ้าประการนี้ดับใบชีเบียงการในกลุ่นปีมาจัดทานเนียธาปิเทนการนี้บังกอบในรูปเพียบกลุ่มเรื่องกำไฮดออองการสังคมสิเวิลซาปอร์เมนซีอันกาปิไทยอย่างเกียรติสลมันบานปราบซาปอร์เมนครองสกทาครูนตาและซาจมโฮแปะปอนหนึ่งสกเรเดกาเรื่องจุดดาวเพลเพนในการปุจิเนตต่อได้ ซีเอ็นเอ็นบัญชีบันทามทาเรื่องร้ายในขนมสกเรชายการนุคือบานหมกปีกาซื้อปงเกตมวยกาปิชนามปีปอนดับใบปนแต่เกตก็สมกอเคืองทาเมียนกาบิบวัดดอยเมียนจำนัดกาปีอัญญาโทกัมพูชีขนมภายในนโยบายรัฐมนตรีฮุนเซนบานโปรเมียนจัดประเทศนาการคณะปราบประชังเจตไม่มาดองติดประสันบานในจองเกงจมในนโยบายปีกาสลับประมวลลูกตามบทด้านสังคมเฟซบุ๊ก ในวิพีปัญหาสังคมนังนโยบายโยคืนทาเรื่องนี้มันอาจการเป็นล้างจมพวกคณะปราบประชังโดยการประมีระบอลลูนโยรอมันไตฮุนไซนุตีมนตรีจอนพวกคณะปราบซอมรังสีอดังกาปิไทยตีมุ้ยเสหาทาคณะปะนี้มันตอนพลาดโดยชมุ่งจิตเปล่าการในร้อยได้รงจำระหดดอมเมียนสามารถคณะปะได้กรุงเพื่อในค่ายกัญญาขังมก สมาชิกคณะปะสมาซีลูกสาวจันเดชเอาดังทากรอยสมาชิกคณะปะสมาซีหนึ่งเชื่อเรื่องชุมทมัยหายพญาเตยกระทรวงมหาดไทยลงมาแจ้งเดียธาชุมทมัยนุมันประกอบท้าชุมคณะปะผลลึกเพลิงเตี้ยนุตีดาวอาศัยจะเลือกองสมาชิกคณะปะจีเนสสมรัย โลกในเนียงกัญญาในสระกิติเมตรัยการมีทีฟสายระยะเปิลไม่เมาในวิชูอาซีสไรจีพิซาขมายดับไปนี้จับใต้ปนเลยยึกย้อมโซมกรุบจูนโปดออลูดันเนียงพร้อมแต่งกรมกรุซาแต่งอ๋อไอจูประกอบตายหนึ่งสกเรซกจำรานรงเรื้องกลมใบเคลียงเคลียดลอยชมบาดเฮงสกอลขยมบาดเสกบดดัดพร้อมแต่งกรมกลางเงียตังอ๋อในวิชูอาซีสไรโซมออกก้นหนึ่งโซมจมรีบเลียบาดโซมจมรีบเลีย วิทยุอาซีสไรต์สายตามระยะระลกเทียดอากาศไคล้หรือชอร์ตเวฟตามกำหนดนั่งกำปัวโดยต่อตัวนี้เปรียบจับปีมองปรามกันละดอมมองประมวยกันละมองในกัมพูชีลูกนันยิ่งอาจดับวิทยุอาซีสไรต์ตามระยะระลกเทียดอากาศไคล้มวยเหมือนใบป้อนประมาณ130 กิโลเฮิรตซ์สมานนั่งกำปัวมาเพย์ปีใหม่เปรียบจับปีมองประมวยกันละดอมมองประมวยกันละตามระยะระลกเทียดอากาศไคล้ มวยเมินปีปอนมวยรอยสายสกิโลเฮิรตซ์มานั่งกำปัวมาเพย์ประมาณลูกนันยิ่งก็อาจดับกับสายตัวระบบวิทยุอาซีสไรต์ตามประปอนอินเทอร์เน็ตดาวโจทย์การเคหะตมปัวWWW.OFA.ORG/ขมายกลายปีนี้ลูกนันยิ่งก็อาจอ่านหนังตัวสนาปวารมีนวิทยุอาซีสไรต์หรือตู้ระสับได้ระบบลูกเนี่ยตัว ส่งลูกนันยิ้งโจทย์กันบันดาลสังคมเฟซบุ๊กได้มีอาศัยฐาน www.facebook.com/oifa-cambodia 1 youtube www
youtube.com/ofa-khmer-video ក្រៅពីនេះលោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអាស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់សូមលោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook www.facebook.com/ofa-cambodia និង YouTube www.youtube.com/ofa-khmer-video សូមលោកអ្នកនាងចុច Like និងចុច Subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីតាមហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតគ្រប់ពេលវេលា